హాయ్ గైస్, నా పేరు కుమార్ వెంకట్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో గైస్, ఈరోజు నేను జెబ్రానిక్స్ వారియర్ ఇదైతే నేను అన్బాక్సింగ్ అయితే కాదు, నేను ఇనిషియల్ ఇంప్రెషన్స్ అండ్ దీని రివ్యూ అయితే అనుకోవచ్చు. నేను అన్బాక్సింగ్ అయితే ఆల్రెడీ చేసేసాను, నేను వీడియో అయితే ఏం తీయలేదు. సో ఇది వచ్చి నాకు 600 రూపీస్కి అయితే వచ్చింది. ఇది ఆఫ్లైన్ మార్కెట్లో, అది కూడా. సో ఆన్లైన్లో ప్రజెంట్ ఎంత ఉందో నేనైతే చూడలేదు, బట్ మీకైతే దీని లింక్ డిస్క్రిప్షన్లో ఇస్తాను. సో కొనాలనుకున్న వాళ్ళు అయితే ఇది చూసుకోవచ్చు. ఇదైతే నాకు చాలా బాగా నచ్చింది. సో 600 రూపీస్ లోపల మంచి స్పీకర్స్ అంటే మనకు అంతగా ఏవి ఉండవు. బట్ జెబ్రానిక్స్ ఏంటంటే 1000 రూపీస్ లోపల మనకు మంచి మంచి స్పీకర్స్ని అయితే ఇది బిల్డ్ చేసి ఇస్తుంది. సో చాలా బాగుంటుంది. మీకు ఆడియో క్లారిటీ కూడా మీకు బీట్స్ ఇలాంటివి అయితే ఉండవు, కానీ బట్ ఆడియో అయితే చాలా ఎక్కువ ఉంటుంది. సో ఇది ఇప్పుడు మీకు ఇదంతా నేను మీకు వీడియో అయితే రికార్డ్ చేసి చూపిస్తాను. సో అదైతే అసలు అయితే చూడడానికి ఎలా ఉంటుంది ఏంటి అని. సో నార్మల్గా ఈ బాక్స్లో అసలు ఏముందో అయితే మీకు చూపిస్తాను. స్పీకర్లు అయితే ఉంది, అవి అయితే తీసేసా. సో స్పీకర్లు తీసేసి ఈ బాక్స్లో అయితే మనకి ఏదీ లేదు. సో మనకి ఓపెన్ చేసి మీకే చూపిస్తాను. సో ఓపెన్ చేస్తే ఈ స్పీకర్లు పెట్టిన కవర్ అయితే ఉంది, అంతే. దీంట్లో ఇంకా యూజర్ మాన్యువల్ ఇలాంటివి అయితే ఏవి ఉండవు, అందుకనే నేను రికార్డ్ చేయలేదు. జస్ట్ ఈ కవర్లతో స్పీకర్ పెట్టి అయితే మనకు ఇచ్చేసారు. సో అంతే ఉంటుంది. ఇది మనకు ఆఫ్లైన్లోనూ ఉంది, ఆన్లైన్లోనూ ఉంది. నాకైతే ఆన్లైన్లో కాస్త ప్రైస్ తక్కువ అనిపించింది. ఇది 650 అలా అయితే నేను కొన్నాను. ఆన్లైన్లో నేను చూసినప్పుడు 600 అలా అయితే ఉంది. బట్ వెళ్ళి అప్పటికప్పుడు తీసేసుకుంటే బెటర్, ఒక 50 రూపాయలు ఎక్కువ అంతే కదా అని చెప్పి నేనైతే వెళ్ళి తీసేసుకున్నాను. సో మీరు ఆ 50 రూపీస్ కూడా వేస్ట్ అనుకుంటే మీరు ఇది ఆన్లైన్లో ఆర్డర్ చేసుకోవచ్చు. నాకైతే 650 రూపీస్కి ఇది వర్త్ అని అనిపించింది. సో ఇప్పుడైతే మీకు అసలు ఈ స్పీకర్లు చూడడానికి ఎలా ఉన్నాయి ఏంటి అని అయితే మీకు నేను ఇప్పుడు వీడియో చేసి చూపిస్తాను. అండ్ దీని వాల్యూమ్ కూడా మీకు నేనైతే ప్లే చేసి చూపిస్తాను. అసలు ఇది ఎంత సౌండ్ వస్తున్నాయి ఏంటి అని చెప్పి మీకు కంప్లీట్ అయితే దీని గురించి డీటెయిల్గా మీకు అని చెప్తాను. అండ్ ప్లస్ దీని ప్రోస్ అండ్ కాన్స్ గురించి కూడా నేనైతే మీతో డిస్కస్ చేస్తాను. సో గాయస్, చూసారంటే నేను ఇలా పడుకోబెట్టాను స్పీకర్స్ని, అదైతే నుంచుని ఉంటాయి. అసలు మ్యాక్సిమం నేనైతే నా టేబుల్కి అయితే నుంచుని పెడితే నాకు ఇబ్బందిగా ఉందని చెప్పి నేనైతే ఇలా పడుకోబెట్టాను. మీరు ఇక్కడ చూడొచ్చు. ఇందులో మీకు ఏంటంటే రెండు స్పీకర్లు అనుకుంటారేమో, మొత్తం ఇది పెయిర్డే. బట్ RGB లైటింగ్ ఒక్కొక్కటి ఒక డిఫరెంట్ రౌండ్లో అయితే వెలుగుతుంది. సో ఇప్పుడైతే నేను మీకు ఒక కాపీరైట్ లేని మ్యూజిక్ అయితే నేను మీకు ప్లే చేస్తాను. సో మీరు అదైతే ఇక్కడ చూడొచ్చు. దీని ఆడియో క్లారిటీ ఎలా ఉందో చెక్ చేయొచ్చు. అండ్ నేను ఇక్కడ మీకు సౌండ్ అడ్జస్ట్మెంట్ కూడా మీకు అయితే చూపిస్తాను. ఇక్కడ చూసారంటే మీకు ఇది కర్సర్. సో చూసారనుకోండి, ఇది కర్సర్. ఇది పెంచుకోవచ్చు, ఇది తగ్గించుకోవచ్చు. ప్రజెంట్ ఇదైతే 50% వాల్యూమ్లో అయితే ఉంది. సో మీరు ఇక్కడైతే జడ్జ్ చేయొచ్చు దీని ఆడియో క్లారిటీ ఎలా ఉంది ఏంటి అని చెప్పి మీకు ఎక్కడైతే నేను డీటెయిల్గా మీకైతే చూపిస్తాను. ఇప్పుడు నేను ఒక కాపీరైట్ లేని మ్యూజిక్ అయితే ప్లే చేస్తాను, ఎందుకంటే ఇది కాపీరైట్ ఉన్న మ్యూజిక్ ఏమైనా ప్లే చేశాను అనుకోండి, సో ఛానల్కి అయితే ప్రాబ్లం వస్తుంది. సో అందుకనే కాపీరైట్ లేని మ్యూజిక్ అయితే ప్లే చేస్తాను. సో గాయస్, చూసారంటే ఇక్కడ నా మీడియా వాల్యూమ్ అయితే చూడండి, అది చాలా లోలో ఉంది. స్పీకర్ 50% వాల్యూమ్లోనే మీకు ఇంత వాల్యూమ్ అయితే వస్తుంది. చూసారు కదా, ఇప్పుడు స్పీకర్ 50% వాల్యూమ్లోనే మీకు ఇంత వాల్యూమ్ అయితే వస్తుంది. ఇప్పుడు నేను కంప్లీట్ 100% వాల్యూమ్ పెడతాను. సో బట్ ఇందులో మీడియాలో అయితే మీరు చూసుకోవచ్చు వాల్యూమ్ అయితే తక్కువే ఉంది. సో ఒకసారి అయితే నేను 100% వాల్యూమ్ పెట్టి మీకు అయితే చూపిస్తాను. సో గాయస్, చూశారు కదా ఇప్పుడు 100% వాల్యూమ్లో పెడితే ఎలా ఉందో. సో మీకు ఇక్కడైతే నేను మీడియా వాల్యూమ్ అయితే తగ్గించేసాను. ఇప్పుడు కంప్లీట్ ఈ స్పీకర్ 100% వాల్యూమే కాదు, ఈ మీడియా కూడా నేను 100% వాల్యూమ్ అయితే పెడతాను. ఇప్పుడు మీరైతే చూడొచ్చు ఇది ఎంత లౌడ్గా వస్తుందో. సో గాయస్, చూశారు కదా ఇది ఎంత లౌడ్ అయితే ఉందో. ఇక్కడ మీడియా 100% వాల్యూమ్ పెడితే సో ఇది ఒకటి అడ్వాంటేజ్ అనే చెప్పొచ్చు. ఇందులో మ్యాక్సిమం మనకి సౌండ్ అయితే ఓవర్ బేస్ అయితే వస్తుంది. సో ఓవర్ బేస్ అయితే కాదు, మ్యాక్సిమం సౌండ్ అయితే మనకు ఓవర్గా అయితే ఉంది. సో నేను ఇది మళ్ళీ దాని ప్లేస్లో దాన్ని పెట్టేస్తాను. నేనైతే ఇలా పెడుతున్నాను స్పీకర్ని. సో ఇలా పెడితే నాకు ఫ్రీగా అయితే ఉంది. సో నాయిస్ అనేది ఏమీ లేకుండా నాకు క్లారిటీగా అయితే వస్తుంది సౌండ్. నుంచో పెడితే నాకు ఇక్కడ మౌస్ ఇలా మూమెంట్కి కూడా ఇబ్బంది వస్తుంది, అందుకనే నేను ఇలా
పెట్టాను. సో ఫస్ట్ ఆఫ్ ఆల్ గైస్ దీని ప్రోస్ గురించి అయితే మాట్లాడతాం. దీని ప్రోస్ వచ్చి నాకైతే దీని వాల్యూమ్ అయితే బాగా నచ్చింది. చాలా హైలో ఉంది, చాలా వాల్యూమ్ అయితే. నేను మ్యాక్సిమం ఇది 30 to 40%లోనే పెడుతున్నా, అంత మించి అయితే పెట్టట్లేదు. అంత మించి పెడితే ఇది ఇల్లు అదిరేలాగా అనిపిస్తుంది. బేస్ లేకపోయినా వాల్యూమ్ అయితే చాలా బాగుంది. అండ్ క్లారిటీ కూడా మనకి వోకల్స్ ఇవన్నీ క్లారిటీ అయితే బాగానే ఉన్నాయి, ఎక్కడ క్లారిటీ అయితే మిస్ అవ్వట్లేదు. అండ్ వన్ మోర్ థింగ్, మనకి జుయ్ అండ్ నాయిస్ అయితే వస్తాయి లో కాస్ట్ స్పీకర్స్ వాటిలో. సో అలాంటి నాయిస్ అయితే నేను ఎక్కడా చూడలేదు దీంట్లో. సో సాంగ్స్ వింటున్నా, వీడియోస్ ప్లే చేస్తున్నా, సినిమాలు చూస్తున్నా, గేమ్స్ ఆడుతున్నా కానీ నాకు బాగా క్లారిటీ అయితే ఉంది. అంతేగాని ఎక్కడా నాకైతే దీని నుంచి నాయిస్ అయితే రాలేదు. సో అంత బాగుంది. మ్యాక్సిమం నేను గేమ్స్ హెడ్సెట్ నుంచి మానేసి వీటిలోనే ఆడుతున్నాను. బట్ నార్మల్గా అంత గేమర్స్ అయితే మీరు హెడ్సెట్ యూస్ చేసుకోవాలి. గేమర్స్ కాదు, ఏదో టైం పాస్ ఆడేవాళ్ళు ఈ గేమ్ సెట్ పెట్టుకుని అంత ఇంట్రెస్ట్ లేని వాళ్ళు అయితే స్పీకర్ పెట్టి అయితే మీరు ఆడుకోవచ్చు. సో అదైతే రీజనబుల్గానే ఉంది ఆ సౌండ్. మరి మనకు అంత లోను లేదు, అలానే ఓవర్ హైలోనూ లేదు. సో ఇందులో కాన్ సెక్షన్ అయితే ఉంది, నేను అది కాన్స్లో అయితే మాట్లాడతాను. సో ఆడియో క్లారిటీ అయితే నాకు బాగా నచ్చింది. బట్ ఇందులో మనకి ఇలా మోడ్స్ అలాంటివి ఏమి ఉండవు, ఓన్లీ సింగిల్ మోడ్ అయి ఉంటుంది. సో మీరు అది ఇంకేం మార్చడానికి లేదు. సో ఇది ఒకటి గుర్తుపెట్టుకోండి. మెయిన్ థింగ్ ఇది చూడాల్సింది, మనకి 600 రేంజ్లో మనకి అన్నెసెసరీ థింగ్స్ అన్నీ చూస్తాం మనం. 600 ప్రైస్ రేంజ్కి అవన్నీ రావు, అసలు వచ్చే ఛాన్సే ఉండదు. సో మీకు ఈ 600 ప్రైస్ రేంజ్లో మీకు ఓన్లీ ఆడియో క్లారిటీ ఒకటి చూసుకుంటే చాలు. సో ఆడియో క్లారిటీ అయితే ఇందులో చాలా బాగుంది. మెయిన్ థింగ్ అది ఒకటే మనకు కావాల్సింది. సో అదైతే బాగుంది. ఇంకా కాన్ సెక్షన్కి వెళ్ళారనుకోండి, మీరు చూసిందే ఇది RGB లైట్స్, కానీ ఒక స్పీకర్కి ఇంకో స్పీకర్కి సంబంధం లేకుండా అయితే లైట్లు వెలుగుతాయి. ఇందులో ఒక లైట్ వెలిగితే అందులోకి వెళ్ళి ఇంకో లైట్ వెలుగుతుంది. సో అదొక మేజర్ డ్రాబ్యాక్ అయితే అనిపించింది. ఎందుకంటే మళ్ళీ కంప్లీట్ రెండు ఒకే లైట్ వెలిగితే బాగుంటుంది. చూడడానికి ఏంటంటే 2 స్పీకర్లు తీసుకొచ్చి పెట్టినట్టు అయితే ఉంది. ఇది ఒక పెయిర్డ్ స్పీకర్ అలా అయితే లేదు, ఏదో 2 సింగిల్ స్పీకర్లు తీసుకొచ్చి పెడితే అలా ఉందో చూడడానికి అయితే అలా ఉంది. అలా RGB లైట్లు రివర్స్లో ఇది ఒక్కొక్క రంగులో అయితే వెలుగుతుంది. అదొక మేజర్ డ్రాబ్యాక్ అనే చెప్పొచ్చు. అండ్ ఇంకోటి, వాల్యూమ్ చాలా లౌడ్ ఉంది, కానీ మనకి ఇందులో బేస్ అలాంటివి ఏది ఉండదు. సో మనం ఇందులో ఎక్స్పెక్ట్ చేయకూడదు, బట్ ఒక కాన్సెక్షన్గా చెప్పాలి కాబట్టి చెప్తున్నాను. ఇందులో బేస్ అయితే లేదు. సో బేస్ ఇష్టపడే వాళ్ళు అయితే మీరు పెద్ద స్పీకర్లు 2000 ప్రైస్ రేంజ్ నుంచి దొరుకుతాయి. సో మీరు అటైతే వెళ్ళిపోవాల్సిందే. సో మీకు 1000 లోపల, అది కూడా 600 to 700 లోపల అయితే మీకు దొరకడం కష్టమే బేస్ కూడా. సో ఇదైతే ఇది ఒకటి. అండ్ థర్డ్ కాన్సెక్షన్ వచ్చి, మనం ఇందులో సరౌండ్ అయితే మనకు ఆ ఎఫెక్ట్ అయితే లేదు. మీరు సినిమాలు చూస్తున్నప్పుడు మీకు సరౌండ్ ఎఫెక్ట్స్ అయితే ఉండదు, ఓన్లీ మోనో ఆడియో లాగానే ఉంటుంది. ఒక సైడ్ నుంచి వస్తుంది మొత్తం మీకు సౌండ్ అంతా. సో ఇది ఒకటి మీరు మైండ్లో పెట్టుకోవచ్చు. అండ్ నెక్స్ట్ థింగ్, ఇది ఓవర్ సౌండ్ అయితే అనిపించింది నాకు. లౌడ్ అయితే బాగుంది, కానీ ఓవర్ లౌడ్ అయితే అనిపించేస్తుంది ఒక్కొక్కసారి. సినిమాలు ఇలాంటివి పెట్టుకున్నప్పుడు సౌండ్స్ అయితే ఎక్కువ వచ్చేస్తున్నాయి, ఆడియో అయితే తక్కువ అయిపోతుంది. సో అదొక మెయిన్ మేజర్ డ్రాబ్యాక్ అని చెప్పొచ్చు. మీరు మ్యాక్సిమం మూవీస్ ఎంజాయ్ చేయగలరు కానీ, బట్ మీరు స్పీకర్ ఒకసారి పెట్టేసి నేను ఇలా నా బెడ్ మీద పడుకుని చూడాలనుకుంటే మీకు సౌండ్స్ ఫైటింగ్ ఇలాంటి అప్పుడు సౌండ్ అయితే ఎక్కువ వచ్చేస్తుంది. వెంటనే వచ్చి నేను సౌండ్ తగ్గించుకోవాల్సి వస్తుంది. అదే ఫైటింగ్ ఇలా సాంగ్స్ ఇదంతా అయిపోయాక మళ్ళీ నాకు వాయిస్ అయితే వినపడదు, ఆడియో. సో అదే వోకల్స్ ఇలాంటి మాటలు అయితే రావు. సో వెంటనే నేను వచ్చి వాల్యూమ్ పెంచుకోవాల్సి వస్తుంది. సో ఇది ఒక మేజర్ డ్రాబ్యాక్ అని చెప్పొచ్చు. నాకు ఒక్కోసారి చిరాకు అయితే వచ్చేస్తుంది, మాటికి సినిమా చూసే టైంలో వచ్చి సౌండ్ తగ్గించి మళ్ళీ సౌండ్ పెంచుకుని. సో ఇది ఒక మేజర్ డ్రాబ్యాక్. 600 రేంజ్ లోపల ఇదైతే మనం కన్సిడర్ చేయాల్సిందే ఇది మటుకు. ఎందుకంటే మనకు ఆడియో క్లారిటీ చాలా బాగుండాలి. ఆడియో క్లారిటీ అయితే చాలా బాగుంది, మూవీస్ ఎంజాయ్ చేయగలరు. బట్ మాటికి ఇలా వచ్చి ఆఫ్ చేసుకుని ఆన్ చేసుకుని తగ్గించుకుని పెంచుకుని ఇలా అయితే చేయాల్సి వస్తుంది. అది మరి నాకు తెలిసి సినిమా ఎఫెక్టా లేకపోతే స్పీకర్ ఎఫెక్టో నాకైతే తెలియట్లేదు. ఎందుకంటే కొన్ని మూవీస్లో అయితే నాకు అలా చేయక్కర్లేదు, కొన్ని మూవీస్కి అయితే అలా చేయాల్సి వస్తుంది. సో ఇది మ్యాక్సిమం మనకి ఇంగ్లీష్ సినిమాలు అన్నిటికీ నేను అలా అయితే వచ్చి కొంచెం సౌండ్ తగ్గించుకుని మళ్ళీ సౌండ్ పెంచుకోవాల్సి వస్తుంది. సో ఇదైతే ఒకటి మీరు మైండ్లో పెట్టుకోండి. ఇది నేను చెప్పలేకపోతున్నాను ఇది మూవీ ఎఫెక్టా లేకపోతే స్పీకర్ ఎఫెక్టా అని. బట్ ఏ ఎఫెక్ట్ అయినా మనకి అదొక కాన్సెక్షనే కాబట్టి నేను కాన్సెక్షన్లో అయితే మాట్లాడుతున్నాను. సో మ్యాక్సిమం నాకు అనిపించింది అయితే ఇవి గైస్, దీంట్లో ప్రోస్ అండ్ కాన్స్. ఒకసారి మీరైతే చెక్ చేయొచ్చు. మీరు ఆడియో క్లారిటీ అయితే చూశారు కాబట్టి మీకు తెలుస్తుంది. సో దీన్ని బట్టి అయితే మీరు ఒకసారి చెక్ చేసి మీరు ఇది కొనొచ్చా లేదా అని అయితే మీరు ఒకసారి అయితే చూడండి. దీని యొక్క లింక్ నేను డిస్క్రిప్షన్లో ఇచ్చాను. మీరు ఆఫ్లైన్లో కొనుక్కోవాలంటే ఆఫ్లైన్లో ఇది ఈజీగా ప్రతి
ఎలక్ట్రానిక్ షోర్స్లోనూ ఇది దొరుకుతాయి. సో మీకైతే ప్రాబ్లం లేదు. ఈ స్పీకర్స్ ఏ షోరూంలో అయితే నాకు చాలా షోరూమ్స్లో అయితే చూశాను. సో ఇక్కడ విజయవాడ ఎన్టీఆర్ కాంప్లెక్స్లో కూడా ఉన్నాయి, మనకి బేడ్ ఎలక్ట్రానిక్స్ ఇలా చాలా వాటిల్లో అయితే ఉంది. సో మీరు ఆఫ్లైన్లో కూడా కొనవచ్చు, ఆన్లైన్లో కొనాలనుకుంటే లింక్ యూజ్ చేసి కూడా మీరు పర్చేస్ చేసుకోవచ్చు. సో ఇది గైస్ ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి. ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయని వాళ్ళు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ అలాగే బెల్ ఐకాన్ని ప్రెస్ చేయండి.